పార్వతీపురం మన్యం జిల్లా సాలూరులో సేవే మా శక్తి సమాజాభివృద్ధి మా లక్ష్యం అనే నినాదంతో వాయిస్ ట్రస్ట్ ఘనంగా ప్రారంభమైంది. శ్రీ సత్యసాయి డిగ్రీ కళాశాలలో నిర్వహించిన కార్యక్రమాన్ని డాక్టర్ రంభా రజనీకాంత్ ప్రారంభించారు. ట్రస్ట్ కొత్త కార్యవర్గం బాధ్యతలు స్వీకరించగా విద్యార్థులకు సామాజిక అవగాహన కల్పించారు. వృద్ధులు, చిన్నారులకు ఆహారం పంపిణీ చేసి సేవా కార్యక్రమాలకు శ్రీకారం చుట్టారు. విద్య, ఆరోగ్యం, రక్తదానం, పర్యావరణ పరిరక్షణ, మహిళా సాధికారత, యువతకు మార్గదర్శకత్వం వంటి రంగాల్లో సేవలందించడమే ట్రస్ట్ లక్ష్యమని ప్రతినిధులు తెలిపారు. ఇదిగట్టే టైం అండి అన్ని మనం వృత్తిగా ఎంత సత్యంగా చేస్తున్నాం ఒకటే మీ గొడవ మీ టీంలో